เราจะมาต้มเห็ดผึ้งขมเด้อเนี่ย ไปเก็บมาล้างเรียบร้อยแล้วจ้า มีแต่ดอกงามๆ เลย เห็ดออกหลายหลาย แต่เอามาแค่นี้พี่น้องจ้า เสียดายสะออนเนี่ย ไซส์นี้คือบ่อยากเอาเลยเนี่ย ไซส์นี้คือบ่เอาเลย ปล่อยให้มันเป็นเชื้อเลยเนี่ย ไซส์เนี่ย ไซส์บานเนี่ย เอามาส่วนน้อยเด้เนี่ย เพราะว่าสะออนมัน ไซส์บานๆ จะไม่เอาเลยนะจ๊ะ มีแต่ไซส์น้อยๆ เราจะมาต้มนะจ๊ะ นี่ เบิ่งเนี่ย สีงามงาม ต้มใส่ใบข่า ต้มใส่ข่าบ้านเฮานี่ล่ะพี่น้องจ๋า เบิ่งนี่ ป๊า งามขนาด มันก็ขมอยู่หั่นล่ะ แต่มันสิบ่ขมแฮง เห็ดผึ้งขมไม่ขมก็เป็นไปไม่ได้นะจ๊ะ มันขมแต่มันลดขมลงหน่อยนึง บ่แม่นว่ามันสิจืดไปเลยเนาะ เนี่ย สีสวยด้วย ใส่ก้านกล้วย ใส่ก้านกล้วยแล้วก็ใส่ใบข่า ข่าบ้านเฮานี่ล่ะ อู้ สีสวยมากเลยเนี่ย อู้ย เนี่ย ดอกเห็ด เราจะต้มสักสองสามน้ำ ให้มันลดขม แต่มันไม่หายขมหรอก เนี่ย ป๊า สีเห็ดงามขนาด คัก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  เอาไว้แกงใส่หน่อไม้ ไว้แกงใส่หน่อไม้ ไว้แกงใส่ ไว้ไอ้นั้น ไว้หยังเกาะ เอาไว้ก้อย แกงใส่หน่อไม้นี่แซ่บพิลึก เนี่ย มีแต่ดอกน้อยๆ เด้ เพราะว่าเอาแต่ดอกน้อยๆ ดอกบานบ่เอา คักขนาด นี่น้ำแรก อันนี้กำลังเตรียมน้ำสองนี่ น้ำสองก็ใส่เหมือนเดิม โอ้ สะออนเนาะ สีงามขนาดเนี่ย ขาวคักแท้ มันก็ขมเหมือนเดิมมันแหละ แต่มันสิหายขมจักหน้อย เบิ่งนี่ ดอกเนี่ย โอ้ ไปเก็บตาสะออน ทางพี้เขาบ่กินคือทางบ้านเฮาเด้พี่น้องจ๋านี่ มาเก็บอยู่บ้านพ่อนลินนะเนี่ย ภาคตะวันออก เนี่ย โอ้ย หลายคักจนบ่เอา ตอนแรกว่าสิไปเอาแค่พอกิน บัดไปเจอโลด เก็บว่าซั่น สะออน สะออนคัก รอต้มอยู่เป็นกะละมัง ตอนแรกว่าไปเก็บมาพอได้แกงใส่หน่อไม้ บัดไปเจอโลด เอาถุงไปสองถุงก็บ่พอ กลับมาเอาคุไปใส่อีก พิลึกพิลือว่าเห็ดขนาดนี้ก็ยังเอามาบ่หมดนะ บานเต็มอยู่ เขาบ่กินคือบ้านเฮาเนาะ ลองเบิ่งบ้านเฮาดูนี่ ป่าปีน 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 เขาไปเก็บแต่เขาบ่ได้เอาหลาย เขาเอาแค่พอกินแล้วเขาก็กลับ มีฮอยคนเก็บอยู่นะ แต่เขาบ่ได้เอาคือทางบ้านเฮาเด้อ เบิ่งเนี่ย โอ้ย ถ้าลองออกบ้านเฮาเบิ่งดูนั่น คนเข้าคนออก คนเข้าคนออกเนาะ อันนี้บ่มีคนดอก เขาไปอยู่ เขาไปเก็บ ไปเก็บ เขาก็พอกิน เขาก็มา ภาษาเห็ด ไปเก็บกับนลินมื้อเช้านี่ พ่อนลินพาไปเก็บ ป๊าด สะออนกับสะออน สะออนคัก เห็ดพิสางคือหลายแท้ จนบ่เอา เพราะว่าจักสิเอามาเฮ็ดหยัง กินก็บ่ปานใดดอก กินไม่ปานใดดอก แต่อยากเก็บซื่อๆ นี่ล่ะ อันนี้ก็สิต้มไว้ ต้มอัดฟรีซไว้เนี่ย ต้มอัดฟรีซไว้ พอแล้วบ่ไปเก็บ แล้วพ่อนลินว่า พรุ่งนี้ไปเก็บอีก เพิ่นว่า โอ้ย เก็บจักสิเก็บมาเฮ็ดหยัง ดอกน้อยกำลังสิขึ้นนี่ เป็นแผ่นดิน เป็นรีม เป็นรีมอยู่ เพราะว่าใบตองมันหนาเนาะ ใบยูคามันหนา บ่แม่นใบยูคาดอก ใบกระถิน ต้นกระถิน มันเป็นป่ากระถินแถวนี้ค่ะ โอ้ย โอ้ สวยขนาด พิลึกพิลึกเห็ด พิลึกว่าเห็ด แนมไปนี่เป็นแผ่นเป็นแผ่นอยู่ ดอกบานคือไม่เอาเลย สะออนก็เลยเก็บมาจักหน่อย เจอกันคลิปหน้าพี่น้องจ๋า ต้มเห็ดไว้ก่อนนะจ๊ะ จะต้มสักสองน้ำ อันนี้น้ำที่สอง โอ้ย เห็ดงามขนาด สะออนคัก เจอกันคลิปหน้า คลิปนี้สวัสดีค่ะ